안녕하세요 여러분, 스마트한 내 집 마련 스마트 공인중개사의 유일한 20대 이현지 과장입니다. 오늘은 이천시 백사면에 위치해 있는 전원주택에 나와 있습니다. 대지 면적이 도로 포함 무려 185평이라서 넓은 마당이 딸린 전원주택 찾고 계신 고객님들은 더욱더 집중해서 봐주시면 좋을 것 같습니다. 오늘 소개시켜드릴 집은 바로 이 집입니다. 그럼 기본 정보부터 함께 보실까요? 고고! 이천시 백사면에 위치해 있으며 5세대 중 오늘 보여드리는 매물 딱 한 채 남아 있습니다. 대지는 도로 포함 185평, 건평 45평, 목조주택이고요. 분양가는 5억입니다. 기반시설은 상수도, 개인 정화조, 벌크형 LPG고요. 기본 옵션으로는 벽걸이 에어컨 4대, 시스템 장비 수납장, 벽난로, 기본 조경 제공됩니다. 자차 기준 초중학교 3분, 고등학교 10분, 우리 홈마트 3분, 이마트 8분, 백사IC 3분, 이천터미널 12분, 이천역 15분 소요되며 교통 상황에 따라 달라질 수 있습니다. 먼저 주차 공간부터 소개시켜드리도록 하겠습니다. 주차는 지금 주차 라인 그려진 것 보이시는 것처럼 주차 한 대 될 수 있게 자리가 나 있습니다. 제가 인트로에서 대지 평수가 정말 넓다고 말씀드렸잖아요. 그래서인지 정말 마당이 넓지 않나요? 이미 지금 기본적인 잔디와 조경수, 심지어 조경석까지 다 시공이 되어 있는 상태고요. 굉장히 넓은 모습 확인하실 수가 있습니다. 정말 아이들이 뛰놀기에 최적화된 집이 아닐까 싶습니다. 그리고 또 안쪽으로 보시면 텃밭 공간이 이렇게 크게 나 있어요. 잔디 마당만 넓을 뿐만 아니라 이렇게 텃밭 공간도 넓기 때문에 전원주택 사시면서 내가 직접 키운 채소들로 바베큐 해 드시는 그런 로망 가지고 계신 고객님들은 이 집 정말 마음에 들어 하실 것 같습니다. 그럼 이제 집 앞으로 이동을 해 보겠습니다. 지금 이렇게 밑쪽에도 마당이 잘 형성이 되어 있는데요. 현관 쪽에도 자그맣게 마당이 잘 만들어져 있어요. 지금 보시는 것처럼 조경석이 굉장히 많이 시공이 되어 있고요. 현관까지 올라갈 때는 이렇게 단차가 나 있습니다. 자, 이렇게 현관 쪽에도 마당이 잘 꾸며져 있습니다. 마찬가지로 이쪽에도 조경석과 또 예쁜 소나무까지 잘 식재되어 있네요. 바로 옆쪽에는 이렇게 넓은 방부목 데크가 시공되어 있습니다. 데크 자체가 굉장히 넓기 때문에요. 이 데크에서 바베큐 파티를 하시거나 티테이블 놓으시고 차 한잔하기에도 정말 좋을 것 같습니다. 외장은 보시는 것처럼 파벽돌과 위쪽은 징크로 마감이 되어 있습니다. 자, 그럼 다시 앞쪽으로 가볼게요. 지금은 제가 주차 공간을 통해서 계단을 올라와서 이렇게 현관 앞에 이동을 했는데요. 여러분, 여기가 울타리 같아 보이지만 사실은 이렇게 쪽문이 시공되어 있습니다. 그래서 장을 보고 짐이 무거운데 계단으로 올라오기 사실은 번거롭거든요. 그럴 때 이 쪽문을 이용하시면 되고요. 지금 아직은 데크 설치가 되어 있지 않지만 이 쪽문에서부터 바로 이어서 추가로 데크까지 시공해 주실 예정이라고 합니다. 여러분, 지금 여러분들이 보시기에 앞쪽 앵글에 뭔가 처음 보는 것이 잡히는데요. 과연 이게 뭘까요? 그 비밀은 거실에서 밝혀드리도록 하겠습니다. 지금 현관에 나와 있는데요. 위쪽으로는 포치 시공이 되어 있어서 눈이나 비 피하기 좋을 것 같고요. 문도 보시면 이렇게 인테리어 포인트가 되게끔 예쁜 문 시공되어 있습니다. 옆쪽으로 보시면 3칸의 신발장이 시공되어 있습니다. 그 중에서 가운데는 이렇게 전신 거울이 시공이 되어 있어서 외출하시기 전에 간단히 옷매무새 가다듬으시기에 좋으시겠습니다. 아래쪽에는 이렇게 띄움 시공도 되어 있어서 자주 신으시는 신발 보관하기에도 편하겠네요. 중문은 보시는 것처럼 영림도어 3연동 슬라이딩 중문으로 시공되어 있습니다. 현관문에서 인테리어 포인트가 예쁘게 보여졌던 것처럼 이렇게 중문에서도 예쁜 인테리어 효과를 톡톡히 주고 있습니다. 그럼 안쪽으로 들어가 볼게요. 1층은 거실, 주방, 다용도실, 공용화장실 하나, 방 하나에 드레스룸이 포함되어 있습니다. 그럼 거실 먼저 보여드릴게요. 거실에 말씀드릴 포인트가 있는데요. 바로 이 벽난로입니다.
제가 아까 현관에서 설명드리면서 검정색 관의 비밀을 거실에서 말씀드린다고 했잖아요. 바로 이 벽난로의 관입니다. 정말 드라마에서 보면 고급 주택에서 나올 법한 그런 벽난로가 기본 옵션으로 제공됩니다. 이렇게 고구마를 구워 먹을 수 있게끔 이렇게 공간이 나 있고요. 벽난로 역할도 하면서 인테리어 효과도 톡톡히 하는 그런 벽난로입니다. 그리고 앞쪽에는 이렇게 마당을 향해 나 있는 KCC 창호가 시공되어 있습니다. 마당이 넓은 게 이 집의 장점인데 그 장점을 거실에서도 이렇게 보실 수가 있습니다. 이 옆쪽에도 픽스 창이 시공되어 있기 때문에 개방감이 훨씬 더 높은 효과를 보실 수가 있습니다. 그리고 이렇게 반대쪽 벽면에는 벽걸이 에어컨 기본 옵션으로 제공됩니다. 그럼 이제 주방으로 넘어가 보겠습니다. 이렇게 거실과 주방 분리형을 좋아하시는 고객님들은 이 집의 구조도 정말 마음에 들어 하실 것 같아요. 그리고 무엇보다 주방 사이즈가 정말 큽니다. 이렇게 보시는 것처럼 11자형 구조로 되어 있고요. 기본적으로 아일랜드 식탁이 이렇게 길게 거의 한 6인에서 8인 정도 앉을 수 있게끔 자리가 나 있습니다. 위쪽에는 예쁜 포인트 등 시공이 되어 있고요. 주방에서도 답답한 느낌이 전혀 들지 않습니다. 앞쪽에 이렇게 마찬가지로 큰 KCC 창호가 시공되어 있습니다. 이 창호를 통해서 데크로 드나들 수 있기 때문에 제가 아까 데크 설명하면서 말씀드렸던 티타임 가지실 때, 바베큐 해 드실 때 편하게 드나드실 수 있을 것 같습니다. 그리고 이 옆쪽에도 이렇게 수납하실 수 있는 공간이 나 있는데요. 전자레인지와 밥솥 보관하시기에 좋을 것 같습니다. 싱크대 쪽 말씀드리겠습니다. 후드와 전기 쿡탑 모두 하츠 제품으로 시공이 되어 있고요. 이렇게 싱크볼도 사각 와이드 싱크볼로 시공되어 있습니다. 여러분, 주방은요, 환기창이 정말 중요하잖아요. 근데 이 집은 보시면 환기창이 이렇게나 크게 나 있습니다. 개폐가 가능한 환기창 크기 또한 넉넉하고요. 옆쪽으로도 이렇게 전체적으로 트여 있기 때문에 진짜 설거지를 할 때도 바깥을 보면서 할 수 있어서 집안일을 조금 더 즐겁게 하실 수 있지 않을까 싶습니다. 이 아일랜드 식탁 밑부분도요. 이렇게 물건을 수납할 수 있게끔 공간이 나 있기 때문에 주방 가구나 주방 가전 수납 걱정 안 하셔도 될 것 같습니다. 이어서 안쪽으로 들어가 보겠습니다. 이렇게 슬라이딩 중문이 설치가 되어 있고요. 이 공간은 다용도실입니다. 바로 옆쪽에는요, 계단 밑을 이용한 창고 공간이 있습니다. 창고 공간도 굉장히 넉넉하고요. 맞은편에는 이렇게 바깥으로 드나들 수 있는 문이 시공되어 있습니다. 이쪽을 통해서도 앞마당으로 나가실 수가 있습니다. 짠! 이렇게 다용도실에는 보조주방이 설치되어 있습니다. 보조주방 사이즈 굉장히 크지 않나요? 거의 진짜 원룸의 싱크대 상판만큼 크기가 나오는데요. 다용도실도 마찬가지로 개방감이 정말 좋습니다. 지금 보시는 것처럼 창이 이쪽에도 있고요. 이 옆쪽에도 이렇게 넓게 창이 나 있습니다. 그래서 보통 보조주방에서는 제가 냄새가 심한 요리 하실 때 혹은 오래 끓여야 하는 공국 같은 거 요리하실 때 보조주방에서 하라고 추천을 드리는데요. 이렇게 창이, 넓은 창이 양쪽에 나 있기 때문에 환기 효과도 더욱더 뛰어날 것 같습니다. 보조주방에는 이렇게 가스 쿡탑이 시공되어 있고요. 위쪽에도 하츠 후드 시공이 되어 있습니다. 그리고 이 안쪽에는요, 세탁기와 건조기 수직으로 놓으실 수 있을 것 같고요. 이쪽 공간이나 이쪽 남는 공간에 김치냉장고까지 놓으실 수 있을 것 같습니다. 다용도실에서 나오셔서 바로 왼쪽 공간에는 이렇게 메인 냉장고 놓으실 수 있는 자리가 넉넉하게 나 있습니다. 자, 그럼 이제 중문에서 들어와서 바로 오른쪽에 위치해 있는 1층의 방, 마스터룸 소개해드리겠습니다. 이 집의 마스터룸 정말 크고 실속 있게 잘 짜여져 있습니다. 여러분, 정말 넓지 않은가요? 이 집 거실도 그렇고 주방, 심지어 다용도실에서까지 창호가 굉장히 크게 나 있었는데요. 마스터룸 창호 마찬가지로 굉장히 크게 나 있습니다. 그래서 개방감이 정말 좋고요. 이쪽에는 마찬가지로 벽걸이 에어컨 기본 옵션으로 시공됩니다. 마스터룸에는 기본적으로 이렇게 드레스룸 자리가 나 있는데요. 슬라이딩 도어로 마감된 드레스룸 들어가 볼게요. 드레스룸 공간 정말 넓죠? 이미 지금 시스템장까지 다 짜여져 있는 상태라서 그대로 이용하시면 될 것 같고요. 이렇게 환기창 나 있습니다. 안쪽까지 실속 있게 쓸 수 있게끔 정말 잘 짜여져 있습니다. 밑쪽에는 서랍장까지 시공이 되어 있네요.
이번에는 마스터룸에서 나오셔서 바로 오른쪽으로 이동하면 보실 수 있는 1층의 공용 화장실 보여드리도록 하겠습니다. 화장실 인테리어 깔끔하고 심플하게 잘 되어 있습니다. 이쪽으로 보시면 해바라기 수전 시공이 되어 있고요. 환기창까지 잘 시공이 되어 있습니다. 그리고 이렇게 바닥 부분 보시면 변기 쪽과 단차가 나 있어요. 그래서 비교적 바닥을 깔끔하게 관리하실 수가 있을 것 같습니다. 이제 2층으로 올라가 보실 텐데요. 단열 효과를 더욱더 높이기 위해서 이렇게 계단 앞에 문이 설치되어 있습니다. 계단 자재는 원목으로 마감이 되어 있고요. 올라가는 길에도 마찬가지로 개폐 가능한 큰 창이 나 있습니다. 2층은 넓은 가족실, 그리고 공용 화장실 하나, 방 2개로 구성되어 있습니다. 그럼 먼저 넓은 가족실부터 보여드릴게요. 가족실 정말 크지 않나요? 가족실에서도 마찬가지로 큰 창이 양쪽에 시공이 되어 있어요. 이렇게 앞마당을 볼 수 있는 곳에는 개폐 가능한 창이 시공이 되어 있고요. 이렇게 옆쪽에는 큰 픽스 창이 나 있습니다. 그래서 전혀 답답한 느낌이 들지 않습니다. 그리고 가족실 지금 크기 자체가 굉장히 넉넉하잖아요. 그래서 방이 혹시 하나 추가로 더 필요하신 고객님들께서는 이쪽을 막아서 방을 만드셔도 가족실 공간이 충분히 남기 때문에 이 방법도 추천드리고 싶습니다. 그리고 이렇게 2층 가족실 한쪽에 보시면 수납장이 시공이 되어 있습니다. 기본 옵션으로 제공되는 장이고요. 이렇게 콘센트가 시공이 되어 있기 때문에 TV 설치 예정인 고객님들은 이 수납장을 TV장으로 사용하시면 될 것 같습니다. 그리고 이렇게 옆쪽에는 벽걸이 에어컨 기본 옵션으로 제공됩니다. 그럼 이제 2층의 첫 번째 방 보여드리도록 하겠습니다. 계단에서 올라오자마자 오른쪽으로 돌면 보실 수 있는 방이고요. 여러분도 이쯤 되면 느껴지시지 않나요? 정말 이 집에는 창호가 모두 다 넓게 짜여져 있습니다. 그래서 어느 방을 가도 개방감이 정말 엄청난데요. 마찬가지로 앞쪽 마당을 내다볼 수 있는 큰 창이 나 있습니다. 이 창은 이렇게 양쪽에서 개폐가 가능해서 환기 효과가 더욱더 업 될 것 같고요. 이렇게 옆쪽 보시면 큰 픽스 창이 나 있습니다. 전 이렇게 창 앞에 공간이 나 있는 것도 정말 센스 있다고 생각을 하는데요. 이쪽에 다육이 같은 인테리어 소품을 올려둔다면 바깥 뷰와 어우러져서 훨씬 더 예쁜 방 분위기가 연출될 것 같습니다. 이쪽 보시면 벽걸이 에어컨 기본 옵션으로 제공됩니다. 그럼 2층의 두 번째 방으로 바로 이동을 해보도록 하겠습니다. 이렇게 방을 나오셔서 옆쪽으로 조금만 이동하시면 보실 수 있는 2층의 두 번째 방입니다. 이 방은 방금 보여드렸던 2층의 첫 번째 방에 비해서는 비교적 조금 작은 크기지만 이 방만 놓고 봤을 때는 절대 작은 크기가 아닙니다. 그래서 아이들이 사용하기에 정말 좋을 것 같고요. 옆쪽에도 마찬가지로 창이 나 있기 때문에 답답한 느낌이 들지 않습니다. 2층의 두 번째 방에서 오른쪽으로 돌면 보실 수 있는 2층의 공용 화장실 보여드리겠습니다. 1층 공용 화장실과 마찬가지로 깔끔하고 심플한 인테리어가 포인트가 되는데요. 바닥 보시면 마찬가지로 이렇게 단차가 나 있습니다. 그래서 훨씬 더 바닥 관리를 깔끔하게 하실 수가 있을 것 같고요. 1층 화장실과 동일하게 해바라기 수전, 그리고 환기구, 환기창까지 시공되어 있습니다. 네, 여러분, 이렇게 오늘 저와 함께 이천시 백사면에 위치해 있는 전원주택 함께 보셨는데 재밌게 보셨나요? 그럼 오늘도 마찬가지로 현지의 픽 3가지로 정리해드리도록 하겠습니다. 먼저 제가 픽한 첫 번째 포인트는요, 아주 넓은 대지 면적입니다. 대지가 150평 가까이 되기만 해도 굉장히 큰 대지 평수에 속하는데요. 이 집은 도로 지분 포함해서 무려 185평이나 됩니다. 그래서 보셨다시피 마당과 텃밭 공간도 굉장히 넓게 잘 꾸며져 있었는데요. 이렇게 잔디마당이 넓은 집 선호하시는 고객님들께는 정말 강추드리는 집입니다. 이어서 제가 픽한 두 번째 포인트는 넓은 2층 가족실입니다. 이렇게 지금 제가 서 있는 1층 거실 크기도 굉장히 넓은데요. 이 거실 사이즈를 그대로 올려서 2층 가족실이 정말 넓게 잘 빠졌었어요. 대가족 분들이 사시기에도 전혀 좁지 않을 것 같고요. 혹은 방이 4개가 필요한 고객님들이라면 가족실을 막아서 방을 4개로 만드실 수가 있을 것 같습니다. 마지막으로 제가 픽한 세 번째 포인트는 드라마 속에서나 볼 법한 벽난로입니다.
이렇게 지금 바로 제 뒤에 있는데요. 이 벽난로가 겨울에는 실제로 작동을 시켜서 따뜻한 난방 효과를 누리실 수가 있고요. 아니면 다른 봄이나 여름, 가을 이런 계절에는 그냥 이렇게 보기만 해도 인테리어 효과가 되기 때문에 정말 고급진 포인트라고 말씀을 드릴 수 있을 것 같습니다. 이 벽난로 외에도 이 집의 모든 창호가 다 넓게 빠져 있기 때문에 집 어디를 가도 답답한 느낌이 전혀 안 든다는 것도 추가 포인트라고 말씀드릴 수 있을 것 같습니다. 이곳은 총 5세대로 구성이 되는 단지인데요. 오늘 제가 보여드린 모델하우스 딱 한 채만 남아 있습니다. 이 필지가 5세대 중에서는 가장 좋은 필지이기 때문에 제일 마지막에 공사를 하기도 했어요. 그래서 앞이 전혀 다른 집에 가려지지 않고 뻥 뚫려 있습니다. 그래서 오늘 영상을 보신 고객님들은 절호의 찬스가 아닐까 싶습니다. 네, 오늘의 집 소개는 이렇게 마치도록 하고요. 제가 얼마 전에 확인을 해보니까 구독자분이 900명이 넘었더라고요. 제가 정말 10월쯤에 첫 촬영을 어색하게 한 게 엊그제 같은데 벌써 이렇게 겨울이 지나서 봄이 오고 구독자분들도 벌써 900명이나 생겨서 제가 영상을 촬영할 수 있는데 큰 원동력이 되고 있습니다. 항상 꾸준하게 시청해주시고 댓글 남겨주시는 고객님들 정말 감사하고요. 이 자리를 빌어 다시 한번 정말 너무너무 감사드립니다. 이천 전원주택 및 빌라 분양수 수료는 무료니까요. 언제든지 편하게 아래 댓글이나 상담 전화번호로 전화를 주시면 저희 친절한 직원들이 빠르게 투어 예약 잡아드리도록 하겠습니다. 오늘 영상도 유익하게 보셨다면 구독과 좋아요 누르는 거 잊지 마시고요. 지금까지 첫째도 친절, 둘째도 친절, 셋째도 친절, 이천에서 제일 친절한 부동산 스마트 공인중개사였습니다. 감사합니다.